हाय फ्रेंड्स ईरोज़ मनम लास्ट वीडियो मनम मांगोडीबी एक्सप्रेस नी कनेक्ट चेयटम चूसा वीडियो मनम ये विधंगा मनम रिकॉर्ड अंटे डॉक्यूमेंट मन कलेक्शन ऐड चेयचो मनम नेर्चुकुंदाम राइट सो नेनु ऑलरेडी कोंचेम वेतकानु सो वेतके रोबो मीकु 3D जूम चेयडानिकि ट्राई चेस्तानु ओके लेट्स सपोर्ट मी राइट ఇంకొక స్మాల్ అనౌన్స్మెంట్ అండి ఎవరైనా ప్రొఫెషనల్గా నేర్చుకుందాం అనుకునేవాళ్ళు ఒకసారి కింద స్క్రోలింగ్ అవుతున్న నెంబర్ని కాంటాక్ట్ చేయండి అదేవిధంగా మీకు మీ కంపెనీలో వర్క్ చేస్తున్నట్టయితే ఏ విధమైనటువంటి సపోర్ట్ కావాలన్నా కూడా మీరు మాకు కాల్ చేయొచ్చండి రైట్ నెక్స్ట్ మనం కమింగ్ టు ద టాపిక్లోకి వెళ్దామండి సో ఇక్కడ మీరు గమనించినట్లయితే सो ऐप कनेक्शन चेसें कदा सो मंगूज़ ने वाड़ी फर्स्ट स्टेप मंगूज़ मैं ऑलरेडी सेपरेट नोट्स रासन राइट इते कदा फर्स्ट कनेक्शन अयिपोयिन तर्वात आफ्टर कनेक्शन अयिपोयिन तर्वात की कंपलसरी इकड़ा एंटंटे स्कीमा तैयार चेसुकोवाली स्कीमा तैयार चेसुकोवाली नेक्स्ट वच्चेसरिकल्ला आ स्कीमा नुंची क्रिएट स्कीमा स्कीमा तैयार नेक्स्ट क्रिएट मॉडल फ्रम स्कीमा सीएचई स्कीमा स्कीमा नुंचि ओक मॉडल तैयार आ मॉडल वाडुकोनी यूजिंग मॉडल ओके यूजिंग मॉडल जूम चेस्तानु ओके यूजिंग मॉडल क्रिएट डॉक्यूमेंट इक नार्मल भाषा रो अंटम कपोते मांगोडीबी वाड़े रोनी डॉक्यूमेंट राइट डॉक्यूमेंट क्रिएटेड डॉक्यूमेंट सॉरी यूजिंग मॉडल मॉडल क्रिएट डॉक्यूमेंट एला चेद्दामो ई वीडियो मैं चूद्दाम राइट सो फर्स्ट थिंग मैं ऑलरेडी लास्ट वीडियो चूँ लास्ट वीडियो चूसा वाले लास्ट वीडियो चूस की अर्थम एवरकना दाख संबंधी मैं प्ले लिस्ट अभी क्लियर वेल्ली चूसको राइट सो इन नैन ऐप जेएस की वेतना वेली सो मैं ऑलरेडी कनेक्ट कदा सो कनेक्ट ने स्कीमा तैयार चेयर सो इकड़े क्रिएट स्कीमा तैयार स्कीमा राइट सो स्कीमा अंटे एंटंटे इदी मनकु ओक टेबल स्ट्रक्चर मीकु ऑलरेडी चेप्पानु कलेक्शन अंटे एंटी ओक टेबल अनि आ स्ट्रक्चर एला उंटदी एंदुकंटे एवरैना डेटा ने फर् एग्जांपल नेम फर् एग्जांपल ओक स्टूडेंट्स तीसुकोंडि ओक कलेक्शन दांट्लो स्टूडेंट्स संबंधी नेम मरियु एज मात्रमे पंपिस्तुन्नानु पंपिंचाली अला काकुंडा कोंतमंदि मनकु तेलियकुंडा वेरे पंपिंचकुंडा आप चेयडं कोसम ई स्कीमा एर्पाटु चेयडं जरिगिंदि अंटे इट इज लाइक ए वैलिडेशन अन्नमाट राइट चूद्दा मरि स्कीमा नि एला तयार चेस्तारु ओके स्कीमा नि तयार चेयालंटे मनि मल्ली इक्कड मनकि मांगूज अने प्याकेज कावालि मांगूज अने प्याकेज कावालि मांगूज लो मनकि स्कीमा अनेदि ఒక ఆబ్జెక్ట్ ని మనం కాల్ చేస్తాం స్కీమా కనిపిస్తుందా ఆ మాంగూజ్ అనే ప్యాకేజ్ లో ఒక క్లాస్ ఉంటుంది దానికి ఒక ఆబ్జెక్ట్ ని తయారు చేయాలి మనం సో మీకు ఆల్్రెడీ ఐడియా ఉంటుంది ఆబ్జెక్ట్ అంటే ముందు న్యూ అని పెడతాం కంపల్సరీ ఒక ఆబ్జెక్ట్ ని తయారు చేసేటప్పుడు దీని ఈ స్కీమా లోపల ఒక ఇది ఒక జేసన్ కీ వాల్యూ పేర్ జేసన్ అంటే సింపుల్ ఒక కీ వాల్యూ పేర్స్ ఉంటుంది ఇక్కడ నేను మెన్షన్ చేయాలి అంటే ఆ కలెక్షన్ లో నేమ్ అనేది ఉంది ओके अदि स्ट्रिंग नंबर आ स्ट्रिंग नेनु मेंशन चेयालि इप्पुडु एदैते स्कीमा तयारैंदो दानिनि ओक वेरियबल लो स्टोर चेस्तुन्नानु चूडंडि स्टूडेंट स्कीमा क्लियरा स्टूडेंट स्कीमा ई ओक आब्जेक्ट मनं मेंशन सेव चेसां क्लियरा सो फस्ट एं चेप्पानु मीकु ऑलरेडी अंत मुंदु ओक स्कीमा तयार चेसुकोवालि नेक्स्ट एंटि क्रिएट मॉडल ओक मॉडल नि तयार चेसुकोवालि ओके एंदुवल्ल अंटे ప్రతిసారీ ఇక్కడ మోడల్ ఏం చేస్తాం అంటే ఒక కలెక్షన్ తో ఏదైనా డేటాని యాడ్ చేయాలన్నా కంచి తెచ్చుకోవాలనుకున్నా ప్రతిసారీ మనం ఈ మోడల్ అన్న పేరును వాడుకొనే మాట్లాడతాం ఓకే అంటే ఆ కలెక్షన్ కి
ఏదైతే ఈ మోడల్ ఉందో రిప్రజెంటేటివ్ అన్నమాట. ఓకే, మరి మోడల్ని ఎలా తయారు చేస్తాం చూడండి. సో మోడల్ని తయారు చేయాలంటే కంపల్సరీ మనకి ఈ స్కీమా ఉండాలి, గుర్తుపెట్టి స్కీమా లేకుండా మోడల్ ఉండదు. సో ఇప్పుడు మనం నేను మోడల్ తయారు మన మోడల్ తయారు చేయాలన్నా మనకి ఏం కావాలి, మంగూజ్ అనేది కావాలి. మంగూజ్ డాట్ మోడల్ అనే మెథడ్ని కాల్ చేయాల్సి ఉంటుంది మోడల్. సో ఇక్కడ మోడల్లో మనం మోడల్ నేమ్ ఇది కొంచెం క్రిటికల్, నేను స్టూడెంట్ అని పెడుతున్నాను, స్టూడెంట్ సారీ డిఎన్టీ స్టూడెంట్ అని పెడుతున్నాను స్పేస్. ఇక్కడ నేను ఏం చేస్తున్నాను అంటే నేను ఇప్పుడు ఏ స్ట్రక్చర్ ఉండాలో ఇక్కడ రాసుకుంటున్నాను. ఏ స్ట్రక్చర్ ఆల్రెడీ రాసుకున్నాను కదా స్కీమా, ఆ స్ట్రక్చర్ని స్కీమా అంటారు అన్నాను, స్టూడెంట్ స్కీమా రాసుకున్నాను. ఇక్కడ మనకు ఒక మోడల్ తయారైంది, మరి మోడల్ మనం గ్రాప్ చేయడానికి ఒక వేరియబుల్ స్టోర్ చేయాలి కదా. సో కాన్స్ట్ ఇస్ ఈక్వల్ టు స్టూడెంట్ అని పెడతాం మోడల్. క్లియరా? మీకు కొంచెం ఇబ్బంది అవుతుంది అనుకుంటే స్టూడెంట్ మోడల్ అని కూడా మీరు పెట్టుకోండి, మీకు ఈజీగా ఉంటుంది ఓహో స్టూడెంట్ మోడల్ అని. క్లియరా? ఇక్కడ మనం మోడల్ని తయారు చేసుకోవడం జరిగింది, రైట్? సో మీకు అంతకుముందు అనుకున్నట్టుగా నేను మీకు ఒక యుఆర్ఎల్ని తయారు చేయాలి కదా. సో యుఆర్ఎల్ని తయారు చేసుకోవడం చాలా చాలా ఈజీ, మీరు ఆల్రెడీ లాస్ట్ వీడియోస్లో చూశారు. ఈ యాప్ యూజ్ కింద యాప్ డాట్, సో జనరల్గా ప్రతిదానికి మీరు యూజ్ వాడితే గెట్ అని, జనరల్గా మీరు ఇక్కడ గెట్ అని కూడా వాడుతున్నాను ఇక్కడ చూడండి. ఓకే, స్లాష్ టూ యాడ్ స్టూడెంట్, యాడ్ అని పెడుతుంది సింపుల్గా మీకు అర్థం కావడానికి. ఓకే, ఇక్కడ ఒక కాల్ బ్యాక్ ఫంక్షన్ ఉంటుంది, దీంట్లో ఆల్రెడీ తెలుసు రెస్పాన్స్ ఒకటి, సారీ ఫస్ట్ అది రిక్వెస్ట్, రెండోది రెస్పాన్స్. ఇక్కడ యారో ఫంక్షన్స్ వాడతాను ఈజీగా ఉంటుంది, ఎవరికైనా అర్థం కాకుండా నాకు ఒకసారి కామెంట్స్ మెన్షన్ చేయండి, రైట్? సో నేను ఇప్పుడు ఫస్ట్ మీరు ఏం చేద్దామంటే మనం ఒక రెస్పాన్స్ డాట్ సెండ్ ఓకే యాడ్ పేజ్ అనేది రాస్తున్నాను. ఒకసారి చూద్దాం, టెస్టింగ్ చేద్దాం, రైట్? నేను ఇక్కడ స్టాప్ చేస్తున్నాను సర్వర్, ఇలా స్టాప్ చేయకుండా ఏంటంటే నేను నెక్స్ట్ వీడియోస్లో మీకు ఒకసారి చెప్తాను, ఓకేనా? ఇప్పుడు ఒకసారి నేను యాడ్ అన్నదాన్ని మనం చూద్దాం. చూడండి ఇక్కడ ఇక్కడికి వెళ్తున్నాను, స్లాష్ యాడ్ అంటున్నాను, యాడ్ పేజ్ వచ్చింది కదా. ఇప్పుడు నేను ఏం చేస్తున్నాను చూడండి, ఇక్కడ నేను ఒక స్టూడెంట్ని యాడ్ చేయాలి, ఒక స్టూడెంట్ని యాడ్ చేయాలి. ఎలా యాడ్ చేయాలో చూడండి. సో స్టూడెంట్ని యాడ్ చేయాలి అని అంటే మనకు కంపల్సరీ మోడల్తోటే పని ఉంటుంది, స్టూడెంట్స్ తెచ్చుకోవాలన్నా మనకు మోడల్తో పని ఉంటుంది. సో కంపల్సరీ ఒక స్టూడెంట్ని తయారు చేసుకుంటే మోడల్తో పని ఉంటుంది. మోడల్ మనం ఏం చేసుకున్నాం, స్టూడెంట్ అనే మోడల్ పైన తయారు చేసుకున్నాం చూడండి. ఇక్కడ ఇది కొంచెం కిందికి అంటున్నాను దీన్ని, ఓకే ఇక్కడ చూడండి, స్టూడెంట్ అన్న మోడల్ని మనం తయారు చేసిన స్పేస్ కూడా అవసరం లేదు, తీసేస్తున్నాను. ఈ మోడల్ని కాపీ చేసుకోండి, కాపీ చేసుకొని ఇక్కడ ఒక ఆ స్టూడెంట్ అన్న మోడల్కి కొత్త ఆబ్జెక్ట్ తయారు చేయాలి. ఎందుకు కొత్త ఆబ్జెక్ట్ అంటే కొత్త స్టూడెంట్ని యాడ్ చేస్తున్నావు కదా అందువల్ల, రైట్? సో ఎలా తయారు చేయాలి చూడండి, కాన్స్ట్ సార్, ప్రతిసారి కాన్స్ట్ వాడతా లెటర్ వాడతా మీ ఇష్టం అండి, పెట్టుకోవచ్చు, కానీ కాన్స్ట్కి ఒక పర్పస్ ఉంది అందువల్ల పెడుతున్నాను. STU స్టూడెంట్ నేను మొత్తం రాయట్లేదు, ఇజ్ ఈక్వల్ టు న్యూ స్టూడెంట్ అని ఒక మోడల్ యాడ్ చేసుకున్నాను, రైట్? ఆ మోడల్కి నేను మెన్షన్ చేస్తున్నాను ఏమని, ఈ ఆబ్జెక్ట్లో నాకు నేమ్ అనేది ఉంది. ఆల్రెడీ స్కీమాలో కూడా మనం మెన్షన్ చేసాంగా, నేమ్ కింద ఏం పెడుతున్నాను అంటే కృష్ణ అని పెడుతున్నాను, రైట్? కృష్ణ అని పెట్టాను, రైట్? పెట్టి నేను ఇప్పుడు దీన్ని ఏం చేయాలి, సేవ్ చేయాలి. సో STU డాట్ సేవ్ అనే మెథడ్ నేను ఇక్కడ దీని మీద ఈ ఆబ్జెక్ట్ మీద కాల్ చేయాలి, అప్పుడు మాత్రమే సేవ్ అవుతుంది, ఇలా పెడితే మనకి సేవ్ కాదు. ఓకే, ఈ సేవ్ ఉంది మన నాకు తయారవుతుందని ఎలా తెలుస్తుంది, ఇది మనకు ఒక ప్రామిస్ అండి. సో అంతకుముందు కూడా మనం మాట్లాడుకున్నాం, ఒక ప్రామిస్ మీద సక్సెసా ఫెయిల్యూర్ తెలుసుకోవడానికి దాని మీద దెన్ ఒకటి క్యాచ్ ఒకటి వాడతాం. ఓకే, ఇప్పుడు మనం దెన్లోకి వెళ్తున్నాం, సక్సెస్ కావాలి టెస్ట్ చేయడానికి దెన్లోకే కదా వెళ్ళేది. సో ఇక్కడ సక్సెస్ అయితే డేటా, ఏదో ఒక డేటాను పెడుతున్నాను, డేటాను పెట్టుకొని ఇది యారో ఫంక్షన్. ఇక్కడ నేను కన్సోల్ డాట్ లాగ్ ఇక్కడ ఇన్సర్టెడ్ అని పెడుతున్నాను, అంటే యాడ్ అయిందనమాట, లేకపోతే స్టూడెంట్ యాడెడ్ అని రాస్తున్నాను, స్టూడెంట్ యాడెడ్ అని పెడుతున్నాను. క్లియరా? ఈ విధంగా పెడుతున్నాను. ఒకసారి నేను మళ్ళీ సర్వర్ని ఆఫ్ చేస్తున్నాను, చేసి ఎంటర్ చేస్తున్నాను. ఇప్పుడు ఇదే దాన్ని నేను ఒకసారి పిలుస్తాను, ఓకేనా? చూద్దాం ఏం జరుగుతుందో.
मन की रोबो 3D कावाल कदा रोबो 3D ऑलरेडी चूसर मेकअंत लास्ट वीडियो चूँ इकड़ मन को ऑलरेडी स्कूल दींट स्टूडेंट्स ऑलरेडी उ टेबल मोड चूसको नीनोस दी जूम चा सारी जूम चूँ ट्राई चुनाव ओकेना इकड़ स्टूडेंट्स कदा स्टूडेंट्स दी कंप्यूटर को जूम चुनाव स्टूडेंट्स सो सो मैं ऑलरेडी ఒకసారి జూమ్ చేస్తాను చూడండి ఇక్కడ ఓన్లీ రాజన్ అని ఒకటే ఉండండి రైట్ ఇప్పుడు ఒకసారి నేను దీని రన్ చేస్తాను చూడండి ఒకసారి డిస్కనెక్ట్ చేసి రన్ చేస్తాను రన్ చేసినంత మాత్రాన అది ఇన్సర్ట్ కాదు గుర్తు పెట్టుకోండి మీరు URL ని పిలిస్తేనే ఆ URL ని పిలిస్తేనే ఇన్సర్ట్ అవుతది గుర్తు పెట్టుకోండి ఇక్కడ చూడండి మీరు ఇక్కడ నేను మళ్ళీ రిఫ్రెష్ చేస్తున్నాను ఇన్సర్ట్ కాలే నేను ఆ URL ని పిలుస్తాను చూడండి మీకు ఇప్పుడు ఇక్కడికి వెళ్ళి దీని జస్ట్ बैकवर्ड सारी स्लैश ऐड अदे कदा यूआरएल तैयार एंटर ऐड पेज राइट इकड़ प्रूफ मैं इक कंसोल लॉग पेटेम कदा चूँ स्टूडेंट ऐडेड राइट नेन इकड़क वेल्तुन्नानु चूडंडी इकड़क वेल्तुन्नानु इकड़क वेल्ली ओक्कसारी नेनु इकड़ దీని డబుల్ క్లిక్ చేయండి కలెక్షన్ మీద మీకు కనిపిస్తుంది చూడండి ఇద్దరు వచ్చారు అంత ముందు ఒకటే రికార్డ్ ఉండేది ఇప్పుడు రెండు వచ్చాయి ఒకసారి నేను చూద్దాం టేబుల్ ఫార్మాట్ లో చూసారా కృష్ణ అనేది వస్తుంది చూసారా ఈ వర్షన్ మనకి ఇప్పుడు అవసరం లేదు నేను ఒకసారి మీకు జూమ్ చేసి కూడా చూపిస్తాను ఓకేనా జూమ్ చేసి కూడా చూపిస్తాను మీకు అర్థం అవుతుంది ఓకే కనిపిస్తుందా అంత ముందు రాజన్ ఉండేవాడు ఇప్పుడు కృష్ణ అని వచ్చాడు రైట్ ఇప్పుడు మనం మీకు మీ కోసం నేను ఏం చేస్తానంటే ఇంకొక కృష్ణ కాకుండా रवि अड़ता राइट रवि अट्ठे इंसर्ट चूद रवि आर ए रवि राइट सेव चेस्ना नैन सारी सर्वर आफ् सर्वर ने मरी मल्ल रन इप्ड मल्ल इपड़े वस्तदा आटोमेटिकटे का मल्ल चुना यूआर मैं काल इंसर्ट सो मल्ल रीलोड నేను ఇప్పటికి ఇక్కడికి వెళ్తున్నాను ఇక్కడికి వెళ్ళగానే కనపడదు నేను ఒకసారి జూమ్ చేస్తాను మీ కోసం వెళ్ళగానే కనపడదు ఒకసారి చూడండి దీని మీద డబుల్ క్లిక్ చేయండి లేదు అంటే రైట్ క్లిక్ అనేది దీని మీద రిఫ్రెష్ ఒక కొన్నిసార్లు ఉంటుంది దీని మీద డబుల్ క్లిక్ చేయండి చూడండి ఆటోమేటిక్ మూడు వచ్చాయి చూడండి ఇక్కడ ఇక్కడ నేను టేబుల్ మోడ్ తీసుకుంటున్నాను ఇక్కడ చూడండి మనం ఆల్రెడీ కనిపిస్తుంది ఇప్పుడు మీకు రవి సో అర్థమైంది అనుకుంటాను ఈ విధంగా మనం కొత్త డేటాని మనం యాడ్ చేయొచ్చు ఇప్పుడు జూమ్ అవుట్ చేస్తున్నాను సో మీకు దీంట్లో ఏ విధమైనటువంటి డౌట్స్ ఉన్నట్లయితే ఒకసారి కామెంట్స్ లో మెన్షన్ చేయండి రైట్ ఐ విల్ బి క్లియర్ వాట్ ఎవర్ యు వాంట్ ఓకే స్మాల్ థింగ్ అనౌన్స్మెంట్ ఆల్రెడీ మీకు ఇచ్చాను ఎవరికైనా ప్రొఫెషనల్ నేర్చుకుందాం అనుకునే వాళ్ళు మాత్రం మీరు కాల్ చేయొచ్చండి వెల్ హ్యాండ్ హోల్డ్ సపోర్ట్ కూడా ఉంటుంది జస్ట్ ఓన్లీ నేను చెప్పి వదిలేయటం కూడా కాదు Thanks for seeing this video. Signing off, Code with Tech Telugu. Enjoy chedam coding easy ga, chala easy ga.